นี่จะเป็นถั่วงอกจากทางละสานนท์ฟาร์ม เป็นถั่วงอกที่สดสะอาด ปลอดภัย บ่ฟอกสาร รับประกันในคุณภาพ ปลูกด้วยกรรมวิธีที่สดสะอาด ปลอดภัย คนกินก็สบายใจได้เลย ละสานนท์ฟาร์มของเฮาปลูกถั่วงอกอาทิตย์หนึ่ง 300 กิโล ส่งตามร้านค้าต่างๆ ร้านเฝอ ร้านข้าวเปียก และก็จะมีตลาดสดเอาไปขาย นี่จะเป็นขั้นตอนการแพ็ค เฮาจะผึ่งให้ถั่วงอกเฮานี่แห้งสนิท แล้วเฮาจั่งค่อยบรรจุ เพื่อจะให้ลูกค้าได้ถั่วงอกที่สดสะอาด และก็เก็บไว้ได้ดนนั่นเอง หากพี่น้องท่านใดเนาะที่มีความสนใจอยากได้ถั่วงอกสดๆ เอาไปขาย อยากอุดหนุนทางละสานนท์ฟาร์มของเฮาก็สามารถติดต่อเข้ามาได้เลย ทางเฮาผลิตตลอดทั้งปีเลยเด้อ ของทางบ้านหากสนใจในการปลูกถั่วงอก ทางเฮาก็ยังรับเป็นพี่เลี้ยงให้ ดูแลตลอดอายุการปลูกถั่วงอกของพี่น้องทางบ้าน และนอกนี้แล้วเฮาก็ยังมีอุปกรณ์ปลูกถั่วงอกด้วยระบบน้ำวนอัตโนมัติ ในถั่วแขกดำพม่า คัดเกรดอย่างดี แป้งกันเชื้อราสีบัว ควบคุมเชื้อราได้ดีเยี่ยมในเม็ดถั่ว อาหารเสริมขวดเดียวจบ เป็นอาหารเสริมที่ใช้ง่าย บ่ยุ่งยาก มีคุณภาพ และที่สำคัญประหยัดต้นทุนนำอีกเด้อ